ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސްރީލަންކާއަށް ކުރައްވާ ފުރަމާނަ ދަތުރުފުޅަކީ އެޤައުމުގެ ރައީސް އަނުރަ ކުމާރަ ދިސާނަޔަކެ ދަޢުވަތަކަށް ކުރައްވާ ފުރަމާނަ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދުގެ އިތުރުން ކެބިނެޓްގެ ބައެއް ވަޒީރުން ވެސް ބައިވެރިވަޑައިގަންނަވާ. ރައީސް ސްރީލަންކާއަށް ކުރައްވާ މި ދަތުރުފުޅަކީ ހަތަރު ދުވަހުގެ ދަތުރުފުޅެއް. އެގޮތުން މިއަދުން ފެށިގެން މިމަހުގެ ހަވަނަ ދުވަހަށް އެމަނިކުފާނު ސްރީލަންކާއަށް ދަތުރުފުޅު ކުރައްވާއިރުގަ، މި ދަތުރުފުޅުގެ ތެރެއިން މުހިއްމު ކަންތައްތަކެއް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ އެބަވޭ. ހާއްސަ ގޮތެއްގަ ސްރީލަންކާގެ ރައީސާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރައްވާ ދެގައުމުގެ ގުޅުން އިތުރަށް ބަދަހިކުރުމާ އަދި މުހިއްމު ދާއިރާތަކުން މަޝްވަރާތައް ކުރުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި މިނޫނަސް ދެގައުމުގެ ގުޅުން އިތުރަށް ބަދަހިކުރުމާ ގުޅޭ ގޮތުން ރަސްމީ މަޝްވަރާތައް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ އެބަވޭ. މީގެ އިތުރުން ރާއްޖެއާ ސްރީލަންކާޔާ ދެމެދު އެކި ދާއިރާތަކުން ގުޅުން ބަދަހިކުރުމުގެ މުހިއްމު އެއްބަސްވުންތަކެއްގަ ވެސް ސޮއިކުރުމަށް ހަމަޖެހިފަ އެބަވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ސްރީލަންކާއަށް މި ކުރައްވާ ދަތުރުފުޅުގަ އެމަނިކުފާނު މީގެ ކުރިން ބޭރު ގައުމުތަކަށް ކުރެއްވި ދަތުރުފުޅުތަކުގަ ވެސް އެ ގައުމުތަކުގެ އިންވެސްޓަރުންނަށް ރާއްޖޭގަ މި ހުރި ފުރުސަތުތަކާ ގުޅޭ ގޮތުން މައުލޫމާތު ހިއްސާކުރުމަށްޓަކާ ބިޒްނަސް ފޯރަމްތަކެއް ބާއްވަމުން ގެންދަވާ. އެގޮތުން ލަންކާ މި ކުރައްވާ ދަތުރުފުޅުގަ ވެސް ލަންކާގަ ތިއްބެވި އިންވެސްޓަރުންނަށް ނުވަތަ ވިޔަފާރިވެރިންނަށް ރާއްޖޭގަ މި ހުރި އިންވެސްޓްމަންޓް ކުރުމުގެ ފުރުސަތުތަކާ ގުޅޭ މައުލޫމާތުތައް ދިނުމަށްޓަކާ ބިޒްނަސް ފޯރަމެއް ބޭއްވުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން އެގައުމުގަ ދިރިއުޅޭ، ލަންކާގަ ދިރިއުޅޭ ދިވެހި ރައްޔިތުންނާ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރައްވާނެ. މި ބައްދަލުކުރެއްވުންތަކަކީ ވެސް މީގެ ކުރިން ރައީސް ހަމަ މި ގައުމުތަކަށް ކުރައްވާ ދަތުރުފުޅުތަކުގަ އެގައުމެއްގަ ދިރިއުޅޭ ދިވެހިންނާ ބައްދަލުކުރައްވާ ކުރެއްވުމުގެ ތެރެއިން ކުރައްވާ ބައްދަލުވުމެއްކަން ފާހަގަކޮށްލެވޭ. އާދެ، ސްރީލަންކާޔާ ރާއްޖެއާ ދެމެދު ސިޔާސީ ގުޅުން ގާއިމްކޮށްފަ މިވަނީ ޖުލައި މަހުގެ 26 ވަނަ ދުވަސް 1965 ވަނަ އަހަރުގަ. އޭގެ ކުރިންވެސް ދެގައުމުގެ ދެމެދު ގުޅުންތައް އެބައޮތް. ހާއްސަ ގޮތެއްގަ ސްރީލަންކާއަކީ ރާއްޖެއަށް ކާބޯތަކެއްޗާ އަދި ކޮންސްޓްރަކްޝަން މަސައްކަތް ކުރާ ތަކެތި ވެސް މި އެތެރެކުރާ ގައުމަކަށް ވުމާ އެކީގަ، މީގެ އިތުރަށް ފާހަގަކޮށްލެވޭ ހަމަ މި ތައުލީމާ ސިއްހީ ދާއިރާއިން ވެސް ދެގައުމުގެ ދެމެދު ވަރަށް މުހިއްމު ގާތް ގުޅުމެއް އޮތްކަން ފާހަގަކޮށްލެވޭ. މިދިޔަ އަހަރު ސްރީލަންކާގެ ރައީސް މިވަނީ ރާއްޖެއަށް ވަޑައިގެންފަ. އެ ދަތުރުފުޅުގަ ދެގައުމުގެ ގުޅުން ބަދަހިކުރުމާ އަދި ދެގައުމުގެ މި އެކި ދާއިރާތަކުން ގުޅުން ބަދަހިކުރުމުގެ މުހިއްމު ދެ އެއްބަސްވުމެއް އެކުލަވާލާފަ ވާކަން ވެސް ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސްރީލަންކާއަށް ކުރައްވާ ފުރަމާނަ ދަތުރުފުޅުގަ އެމަނިކުފާނު ސްރީލަންކާއަށް ވަޑައިގަތުމާއެކީގަ ބަންޑާރަނާޔަކަ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން ރައީސުލްޖުމްހޫރިއްޔާއަށާ އަދި މެޑަމް ސާޖިދާ މުޙައްމަދަށް މަރުޙަބާ ދަންނަވާފަވަނީ ލަންކާގެ ބޮޑުވަޒީރުކަން ފާހަގަކޮށްލެވޭ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ސްރީލަންކާއަށް ވަޑައިގަތުމާއެކީގަ އެއާޕޯޓުން ވަނީ އެމަނިކުފާނަށާ އަދި މެޑަމް ސާޖިދާއަށް ރަތް ދޫލައިގެ ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. މި މަރުޙަބާގަ ފާހަގަކޮށްލެވޭ ހާއްސަ ގޮތެއްގަ ސްރީލަންކާގެ ސަގާފީ ހަރަކާތްތަކާ އަދި ތުއްތު ކުދިން ވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުންނަށް މަރުޙަބާ ދެނުމަށްޓަކާ އެއާޕޯޓުގަ ތިބިކަން. ރައީސް ވަނީ މެހްމާނުން ސޮއިކުރައްވާ ފޮތުގަ ވެސް ސޮއިކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ސްރީލަންކާއަށް ކުރައްވާ މި ދަތުރުފުޅަކީ މި ޤައުމުގެ ރައީސް އަނުރަ ކުމާރަ ދިސާނަޔަކެ ދަޢުވަތަކަށް ކުރައްވާ ފުރަމާނަ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގަ ދެގައުމުގެ ދެމެދު މިއޮތް ގާތް ގުޅުން އިތުރަށް ބަދަހި ކުރުމަށްޓަކާ މުހިއްމު މަޝްވަރާތަކެއް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ އެބަވޭ. ރަސްމީ މަޝްވަރާތައް ކުރިއަށް ގެންދާނެ. އަދި ދެގައުމުގެ ރައީސުން ބައްދަލުކުރުމަށް ވެސް ހަމަޖެހިފަ އެބަވޭ. މީގެ އިތުރުން މި ދަތުރުފުޅުގެ ތެރެއިން ރާއްޖެއާ ސްރީލަންކާއާ ދެމެދު އެކި ދާއިރާތަކުން ގުޅުން ބަދަހި ކުރުމަށްޓަކާ މުހިއްމު އެއްބަސްވުންތަކެއް އެކުލަވާލުމަށް ހަމަޖެހިފަ އެބަވޭ. އޭގެ ތެރޭގަ ހަތް އެއްބަސްވުމެއް ދެގައުމުގެ ދެމެދު އެކުލަވާލުމަށް މިވަނީ ހަމަޖެހިފަ. ދެ ޤައުމު ދޭތެރޭގަ އެންމެ ފުރަތަމަ މި ދަތުރު ކުރަން އެއްބަސްވެވުނު ތާރީޚު، އެ ދުވަސްކޮޅާ ބަދުނަސީބުން ދިމާވީ ޑިޓްވާ ތޫފާން ސްރީލަންކާއަށް ކުރިމަތިވެ، ވަރަށް ބޮޑެތި ގެއްލުންތައް މި ޤައުމަށް ލިބުނު ވަގުތަކަށް. އެހެންވީމަ ސްރީލަންކާ ސަރުކާރުގެ އެދުމަކަށް ލަސްކޮށްލި. ދެން އަޅުގަނޑުމެންގެ ރާއްޖެއަށްވެސް ސްރީލަންކާއަށްވެސް މި ދަތުރު މުހިއްމުވޭ. ޚާއްޞަކޮށް ދުނިޔޭގެ މަސްރަހާ އަދި ވަކިން މިހާރު ދެން އެއްގޮތަކުން ދަންނަވައިފިޔާމު، ނިމުމަކަށް މި އައި ނުވަތަ އަންނަމުން ދާ މެދުއިރުމަތީގެ ހަމަނުޖެހުމާ ގުޅިގެން ދެ ޤައުމަށްވެސް ދަތިތަކެއް ކުރިމަތިވި. އަދި އެ ދަތިތަކުން އަރައިގަތުމަށާ ރައްޔިތުންނަށް މި އޭގެން ކުރާނެ އަސަރު ވީހާވެސް ކުޑަކުރުމަށްޓަކާ ދެ ޤައުމުން ވެސް މަސައްކަތްތަކެއް ކުރި. ދެން އާދަކާދައިގެ މަތިން އަޅުގަނޑުމެންނަށް ދިމާވާ އެކި ކަހަލަ ގޮންޖެހުންތަކާ، ސްރީލަންކާއަށް ދިމާވާ ގޮންޖެހުންތަކާ މާބޮޑު ތަފާތެއް ނުހުރޭ. އެއީ އަޅުގަނޑުމެން ގާތްގަނޑަކަށް ހަމަ އިންޑިއާ ކަނޑުގަ މި އޮންނަ މިގޮތަށް އޮންނަ ހަމައެކަނި ދެ ގައުމަކީ އުތުރު އިންޑިއާ ކަނޑުގަ މި އޮންނަ އަޅުގަނޑުމެން ދެ ގައުމު ދެއްތޯ. އެހެންވީމަ ޝްރީލަންކާއަށްވެސް ހަމަ އެއްކަލަ ތެޔޮ ލިބުމާ އެބޭފުޅުންނަށްވެސް މި ހުރްމުޒް ކަނޑުއޮޅި ބަންދުވުމާ ގުޅިގެން މި އެކްސްޕޯޓް އިމްޕޯޓް ޚާއްޞަކޮށް ޝިޕިންއަށް ދަތިތަކެއް ކުރިމަތިވި. އަދި ހަމަ ރާއްޖެ ގޮތަށް މި އެ ސަރަހައްދަށް މެދުއިރުމައްޗަށް އައި ދަތިތަކާ ގުޅިގެން ވަރަށް ގިނަ އަދަދެއްގެ މަތިންދާބޯޓުތައް ނުވަތަ ފްލައިޓްތައް ކެންސަލްވެ، މިހެން ވުމުގެ ސަބަބުން އެބޭފުޅުން ފަތުރުވެރިކަމަށް އަސަރު ކުރި. އެހެންވީމަ، މި ދެ ގައުމު ދޭތެރޭގަ މިގޮތަށް މަޝްވަރާތަކެއް ކުރެވިގެން ގިނަ ކަންތައްތަކެއް އެއްބަސްވެގެން ކުރިއަށް ދިޔާމަ، އަޅުގަނޑުމެންނަށްވެސް އިންސިއުލޭޝަނެއް އެބަ ލިބޭ. ދެ ގައުމުގެ އިކޮނޮމީއަށްވެސް އިންސިއުލޭޝަނެއް އެބަ ލިބޭ. ދެން އާއްމުކޮށް ސްޓޭޓް ވިޒިޓްތަކުގަ އަޅުގަނޑުގެ ތަޖުރިބާއަކީ ކޮންމެސް ވަރެއްގެ އެއްބަސްވުންތަކެއްގަ ސޮއެ ކުރެވޭ. އެކަމު މިފަހަރު މި ސޮއެ ކުރެވެނީ ވަރަށް ގިނަ އަދަދެއްގެ އެއްބަސްވުމުގަ. އަދި މީގެ ތެރެއިން ވަރަށް ގިނަ އެއްބަސްވުންތަކަކީ ވަރަށް މުހިއްމު ދާއިރާތަކެއްގެ އެއްބަސްވުންތަކެއް. އެއީ މިސާލަކަށް ދަންނަވަންޏާ ފަތުރުވެރިކަމާ ބެހޭ އެއްބަސްވުމެއް، ކައުންޓަ ޓެރަރިޒަމް، ދެ ގައުމުގެ އަސްކަރިއްޔާގެ ގުޅުން ބަދަހިކުރުމާ، މަތީ ތައުލީމް، ވޮކޭޝަނަލް ސަރވިސް، ޒުވާނުން، ކުޅިވަރު، އަޅުގަނޑުމެންގެ ތަރިކަ. މިހެން އައިސް ވަރަށް ގިނަ ދާއިރާތަކުން ވަރަށް ފުޅާ ދާއިރާއެއްގަ ދެ ގައުމު ދޭތެރޭގަ މި މުއާމަލާތްކޮށް، އެކްސްޕަޓީސް ބަދަލުކޮށް، މިދެންނެވިހެން ވަރަށް ގިނަ ގޮތްގޮތުން އަޅުގަނޑުމެންނަށް އެކުގަ މަސައްކަތްކުރަން މަގުފަހިވެގެން އެބަދޭ. އެހެންވީމަ މީ އަދި ދެންމެ ދަންނަވާ ނުލެވޭ ކަންނޭނގެ ސިއްހީ ދާއިރާ ވެސް ހިމެނޭ. އިނގޭތޯ؟ އެހެންވީމަ ޖުމްލަ ހަތް އެއްބަސްވުމެއް މި ސޮއެ ކުރެވެނީ. ދެން އޭގެ އިތުރުން ދެ ރައީސުންގެ ދެމެދުގަ މިހާރު ވަރަށް ގާތް ގުޅުމެއް އެބައޮތް. އެއީ އަޅުގަނޑުމެންގެ ރައީސް މި ވެރިކަމަށް ވަޑައިގެންނެވިތާ މާ ގިނަ ދުވަހެއް ނުވެ، ކުޑަ ދުވަސްކޮޅެއް ފަހުން ޝްރީލަންކާގެ މިހާރުގެ ރައީސް ވެރިކަމާ ހަވާލުވެވަޑައިގަތީ. އެ ހިސާބުން ފެށިގެން ދެބޭފުޅުން މީގެ ކުރިން ވެސް އެއްފަހަރަށްވުރެން ގިނަ ފަހަރު ބައްދަލުވެއްޖެ. އަދި ފޯނުގެ ޒަރީއާއިން ވެސް ހަމަ މުއާމަލާތް ކުރައްވަމުން ގެންދަވާ. އެހެންވީމަ ދެބޭފުޅުން ދޭތެރޭގަވެސް އެބައޮވޭ ވަރަށް ޚާއްޞަ ގުޅުމެއް. ދެން އެ ގުޅުން ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ގޮއްސި ދެންމެ ރައީސް ވަޑައިގެންނެވިއިރު، އެމަނިކުފާނުގެ ދެކަނބަލުންނަށް ލިބިވަޑައިގެންނެވި މަރުޙަބާއެއް. ޝްރީލަންކާ މިއޮތީ އެއްގޮތަކުން ދަންނަވައިފިއްޔާ ހަމަ ރައީސް ވަޑައިގެންނެވުން މިވަގުތު ޝްރީލަންކާގެ ވެސް މީޑިއާގެ ހަމަ ނަމްބަ ވަން މި ހެޑްލައިނަކީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ފުރަމާނަ ދަތުރުފުޅެއް ކުރައްވާކަން. ވަރަށް ހޫނު މަރުޙަބާއެއް ރައީސްގެ ދެކަނބަލުންނަށް ދެންމެ މި ކުޑައިރުކޮޅެއް ކުރިން ޝްރީލަންކާގެ ބޮޑުވަޒީރު އެ ވިދާޅުވި. ދެން ރަސްމީ އަނެއްހެން ދަންނަވަންޏާ މަސައްކަތްތައް މި ފެށެނީ، އަދި ރަސްމިއްޔާތުތައް ފެށޭނީ މާދަން ހެނދުނު. އެހެންވެ މާދަމާ ވަރަށް ގިނަ ބައްދަލުވުންތަކެއް، ވަރަށް ގިނަ ބޭފުޅުންތަކަކާ ރައީސް ކުރައްވާނެ. އަދި އޭގެ އިތުރުން ސީދާ ދެ ގައުމުގެ ދެ ރައީސުން ވަން އޮން ވަން މި އެކަހެރިކޮށް ބައްދަލު ކޮށްލައްވާނެ. އެއަށްފަހު ދެ ގައުމުގެ ވަފްދުގެ މި ވާހަކަތައް ވެސް ކުރިއަށްދާނެ. އަޅުމެން ރާއްޖޭން ވެސް ވަޒީރު މަޖިލީހުގެ ބައެއް ބޭފުޅުން ވެސް ވަޑައިގެން އެބަ ތިއްބެވި. ރައީސް އަރިހުގަ ޝްރީލަންކާއިން ވެސް އެންމެ މަތީ ފެންވަރުގަ ހަމަ ބޭފުޅުން އެ ބައްދަލުވުމަށް ބައިވެރިވަޑައިގެން ވަރަށް ފުޅާ ދާއިރާގަ މަޝްވަރާ ކުރެވޭނެ. ދެން އޭގެ އިތުރުން މި ފުރަމާނަ ދަތުރެއްފުޅެއް ވީމަ އިނގިވަޑައިގަންނަވާނެ މި ސެރެމޯނިއަލް ކަންތައްތަކެއް ހުންނާނެ ދެއްތޯ؟ މި ގާޑް އޮފް އޮނަރއަކާ، ދެން ބެންކުއެޓަކާ، މި ކަހަލަ ރައީސްގެ ދެކަނބަލުންނަށް މި ގައުމުން ވަރަށް އިއްޒަތުގެ ބޭފުޅުން ދެއްވާ، މި އެއްކަ ދަންނަވާނެ ރެޑް ކާޕެޓް ވެލްކަމް އެ ބައިބައިސް މާދަން ދާނެ. ދެން އޭގެ އިތުރުން ރައީސް ވެސް، މެޑަމް ވެސް ދެބޭފުޅުން ވެސް ވަޑައިގަންނަވާނެ، މި ބައެއް ކަހަލަ ޒިޔާރަތްތައް އެބަހުރި. މީގެއިތުރުން ރައީސްގެ މި ދަތުރުފުޅުގަ ޝްރީލަންކާގަ ތިބި ވިޔަފާރިވެރިންނަށް ވަކިން ހާއްސަ ގޮތެއްގަ ރާއްޖޭގަ މިހުރި އިންވެސްޓް ކުރުމުގެ ފުރުސަތުތައް ކިޔާދިނުމަށްޓަކާ ހާއްސަ ބިޒްނަސް ފޯރަމެއް ބޭއްވުމަށް ހަމަޖެހިފަ މިވަނީ. މި ބިޒްނަސް ފޯރަމްގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބައިވެރިވަޑައިގަންނަވާނެ. މީގެއިތުރުން ޝްރީލަންކާއަކީ ވަރަށް ގިނަ އަދަދެއްގެ ދިވެހި ރައްޔިތުން ދިރިއުޅެމުންދާ ގައުމަކަށް ވުމާއެކީގަ، ދިވެހިންނާ ވެސް ބައްދަލުކުރުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. މި ނޫނަސް މި ދަތުރުފުޅުގެ ތެރެއިން ދެ ގައުމުގެ މި ދެމެދު މިއޮތް ގުޅުން އިތުރަށް ބަދަހިކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ނުވަތަ މުހިއްމު ކަންތައްތަކެއް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ އެބަވޭ. ރާއްޖެއާ ޝްރީލަންކާއާ ދެމެދު ސިޔާސީ ގުޅުން ގާއިމްކޮށްފަ މިވަނީ 1965 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 26 ވަނަ ދުވަހު. މިއަހަރަށް 61 އަހަރު ފުރޭއިރުގަ މިވީ ދިގު ތާރީހުގަ ދެ ގައުމުގެ ދެމެދު ވަރަށް ގާތް ގުޅުމެއް އޮތްކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން މިދިޔަ އަހަރުގެ ތެރޭގަ މިވަނީ ޝްރީލަންކާގެ ރައީސް ދިވެހިރާއްޖެއަށް ވަޑައިގެން މި ދެ ގައުމުގެ ގުޅުން އިތުރަށް ބަދަހިކުރުމަށްޓަކާ ވެސް މުހިއްމު މަޝްވަރާތަކެއް ކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުންނަށް ސްރީލަންކާއިން ރަސްމީކޮށް މަރުހަބާ ދަންނަވާފާ ވަނީ އެގައުމުގެ ރައީސް އޮފީހުގަ ބޭއްވި ހާއްސަ ރަސްމިއްޔާތެއްގަ. މި ރަސްމިއްޔާތުގަ ސްރީލަންކާގެ ރައީސް އަނޫރަ ކުމާރަ ޑިސަނަޔަކަ އަދި ސަރުކާރުގެ އިސްވެރިން ވަނީ ބައިވެރިވަޑައިގެންފަ. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް 21 ބަޑީގެ ސަލާމެއް ވަނީ އަރުވާފަ. އަދި އެމަނިކުފާނަށް ރަސްމީ ކުރުނީހެއްވެސް އަރުވާފަވޭ. ރަސްމީކޮށް މަރުހަބާ ދެންނެވުމުގެ ރަސްމިއްޔާތު ނިންމަވާލާފަ ވަނީ ދެގައުމުގެ ގައުމީ ސަލާމުން. ރަސްމީކޮށް މަރުހަބާ ދެންނެވުމުގެ ރަސްމިއްޔާތުގަ ސްރީލަންކާ ސަރުކާރުގެ އިސްވެރިންނާ އަދި ދިވެހި ސަރުކާރުގެ ފަރާތުން ވަޑައިގެންނެވި ވަފްދުގެ ބޭފުޅުން ބައިވެރިވެވަޑައިގެންނެވި. މި ރަސްމިއްޔާތަށްފަހު ދެގައުމުގެ ރަސްމީ މަޝްވަރާތައް ފެށުމަށް ވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސްރީލަންކާއަށް ކުރައްވާ ރަސްމީ ދަތުރުފުޅުގެ ތެރެއިން ސްރީލަންކާގެ އިސްވެރިންނާ ބައްދަލުކުރައްވާ ދެގައުމު ދެމެދުގައި ގުޅުން އިތުރަށް ބަދަހި ކުރެއްވުމާ ގުޅޭ ގޮތުން މަޝްވަރާ ކުރައްވާނެ. މީގެ ތެރޭގަ ތަޢުލީމާ، ފަންނީ ތަމްރީނާ، އިޤްތިޞާދީ އެއްބާރުލުމާ، ހިންގުމުގެ ދާއިރާގެ އިތުރުން ތަރިކަ އަދި ބައިނަލްއަގްވާމީ މައިދާންތަކުގަ އެކުގަ މަސައްކަތް ކުރެވޭނެ އާ މަގުތައް ހޯދުން ހިމެނޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން ލަންކާއަށް ކުރައްވާ ފުރަމާނަ ދަތުރުފުޅުގެ ތެރެއިން ދެގައުމުގެ ރައީސުންގެ ހާޒިރުގަ ތަފާތު އެކި ދާއިރާތަކުން ގުޅުން ބަދަހި ކުރުމުގެ ފަހުމުނާމާތަކުގަ ސޮއިކުރެއްވުމަށް ވަނީ ހަމަޖެހިފަ. އަދި މޯލްޑިވްސް ސްރީލަންކާ ބިޒްނަސް ފޯރަމްގަ ރައީސް ބައިވެރިވެވަޑައިގަތުމަށް ހަމަޖެހިފަވޭ. މީގެ އިތުރުން ސްރީލަންކާގަ ދިރިއުޅޭ ދިވެހި ރައްޔިތުންނާވެސް އެމަނިކުފާނު ބައްދަލު ކުރައްވާނެ. މި ދަތުރުފުޅުގެ ސަބަބުން ދެގައުމު އިސްކަންދޭ އެކި ދާއިރާތަކުގެ އިތުރުން، ދިވެހިރާއްޖެއާ ސްރީލަންކާ ދެމެދު ގާތް ގުޅުން އިތުރަށް ބަދަހި ކުރުމާ ގުޅޭ ގޮތުން މަޝްވަރާ ކުރެވޭނެ ކަމަށްވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން ވިދާޅުވޭ. މިމަހުގެ 3އަކުން 6އަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސްރީލަންކާއަށް ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ދެޤައުމުގެ ދެމެދު މި ފަހުމުނާމާތައް ބަދަލުކުރައްވާފަވަނީ މިކަމަށްޓަކާ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތެއްގަ. ފަހުމުނާމާތައް ބަދަލު ކުރައްވާފަވަނީ ދެޤައުމުގެ ރައީސުންގެ ހާޒިރުގަ. ދެޤައުމުގެ ދެމެދު ޖުމްލަ ހަތް ފަހުމުނާމާއެއްވަނީ ބަދަލުކޮށްފަ. މީގެ ތެރޭގަ ފަތުރުވެރިކަމުގެ ދާއިރާޔާ، ތަޢުލީމީ ދާއިރާޔާ، ދިފާޢީ ދާއިރާގެ ފަހުމުނާމާތައް ހިމެނޭ. ދިވެހިރާއްޖެއާ ސްރީލަންކާޔާ ދެމެދު ސޮއިކުރެވުނު ފަހުމުނާމާތައް. ފަތުރުވެރިކަމުގެ ދާއިރާއިން ގުޅުން ބަދަހިކުރުމުގެ ފަހުމުނާމާ. މި ފަހުމުނާމާގަ ދިވެހިރާއްޖޭގެ ފަރާތުން ސޮއިކުރެއްވީ ޚާރިޖީ ވަޒީރު އިރްތިޝާމް އާދަމް. ސްރީލަންކާގެ ފަރާތުން ފަހުމުނާމާގަ ސޮއިކުރެއްވީ އެޤައުމުގެ ޚާރިޖީ ވަޒީރު ވިޖިތާ ހެރަތު. އަރުޝީފްކުރުމުގެ ދާއިރާއިން ގުޅުން ބަދަހިކުރުމުގެ ފަހުމުނާމާ. މި ފަހުމުނާމާގަ ދިވެހިރާއްޖޭގެ ފަރާތުން ސޮއިކުރެއްވީ ޚާރިޖީ ވަޒީރު އިރްތިޝާމް އާދަމް. ސްރީލަންކާގެ ފަރާތުން ސޮއިކުރެއްވީ އެޤައުމުގެ ޚާރިޖީ ވަޒީރު ވިޖިތާ ހެރަތު. ކުޅިވަރާ ޒުވާނުން ތަރައްގީކުރުމާ ގުޅޭ ފަހުމުނާމާ. މި ފަހުމުނާމާގަ ދިވެހިރާއްޖޭގެ ފަރާތުން ސޮއިކުރެއްވީ ޚާރިޖީ ވަޒީރު އިރްތިޝާމް އާދަމް. ސްރީލަންކާގެ ފަރާތުން ސޮއިކުރެއްވީ އެޤައުމުގެ ޒުވާނުންގެ ކަންކަމާ ކުޅިވަރާ ބެހޭ ވަޒީރު ސުނިލް ކުމާރަ ގަމަގެ. ޓީޗަރުންނާ ސްކޫލްތަކުގެ އިސްވާރުން ތަމްރީންކުރުމާ ފަންނީ ތަރައްގީގެ ފަހުމުނާމާ. މި ފަހުމުނާމާގަ ދިވެހިރާއްޖޭގެ ފަރާތުން ސޮއިކުރެއްވީ ޚާރިޖީ ވަޒީރު އިރްތިޝާމް އާދަމް. ސްރީލަންކާގެ ފަރާތުން ފަހުމުނާމާގަ ސޮއިކުރެއްވީ އެޤައުމުގެ ޚާރިޖީ ވަޒީރު ވިޖިތާ ހެރަތު. ދިފާޢީ ގުޅުން ބަދަހިކުރުމުގެ ފަހުމުނާމާ. މި ފަހުމުނާމާގަ ދިވެހިރާއްޖޭގެ ފަރާތުން ސޮއިކުރެއްވީ ދިވެހިރާއްޖެއިން ސްރީލަންކާއަށް ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު މަސްޢޫދު އިމާދު. ސްރީލަންކާގެ ފަރާތުން ސޮއިކުރެއްވީ އެޤައުމުގެ ދިފާޢީ ވުޒާރާގެ ސެކްރެޓަރީ އެއާ ވައިސް މާޝަލް ރިޓަޔަރޑް ސަމްޕަތު ތުޔަކޮންތަ. ދިފާޢީ ދާއިރާގެ ތަޢުލީމާ ތަމްރީނާ ދިރާސާގެ ފަހުމުނާމާ. މި ފަހުމުނާމާގަ ދިވެހިރާއްޖޭގެ ފަރާތުން ސޮއިކުރެއްވީ ދިވެހިރާއްޖެއިން ސްރީލަންކާއަށް ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު މަސްޢޫދު އިމާދު. ސްރީލަންކާގެ ފަރާތުން ސޮއިކުރެއްވީ ސަރ ޖޯން ކޮތެލާވާ ޑިފެންސް ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ރިއަރ އެޑްމިރަލް HGU ދައްމިކާ ކުމާރާ. މަތީ ތަޢުލީމުގެ ފުރުޞަތުތައް ފަހިކުރުމުގެ ފަހުމުނާމާ. މި ފަހުމުނާމާގަ ދިވެހިރާއްޖޭގެ ފަރާތުން ސޮއިކުރެއްވީ ދިވެހިރާއްޖެއިން ސްރީލަންކާއަށް ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު މަސްޢޫދު އިމާދު. ސްރީލަންކާގެ ފަރާތުން ސޮއިކުރެއްވީ ޔުނިވަރސިޓީ އޮފް ކޮލޮމްބޯގެ ވައިސް ޗާންސެލަރ ޕްރޮފެސަރ އިންދިކާ މަހޭޝް ކަރުނަތިލަކެ. މި ފަހުމުނާމާތަކުގަ ސޮއިކުރެއްވުމަށް ފަހު ދެޤައުމުގެ ރައީސުން ވަނީ ގުޅިގެން ބަޔާނެއް އިއްވަވާފަ. މި ބަޔާނުގަ ދެޤައުމުގެ ގުޅުމުގެ މައްޗަށް ދެޤައުމުގެ ރައީސުން ވެސް އަލިއަޅުއްވާލެއްވި. We agreed to elevate our partnership across key sectors, including trade and investment, health, defense and security, education, youth and sports development, fisheries, environment and social development. Today, we concluded several important agreements that will strengthen cooperation in areas such as higher education and training, archiving cooperation, health, defense, youth and sports development, and tourism. Our focus now is clear: delivery and implementation. ensuring that these agreements translate into tangible benefits for our people. Economic cooperation was a central pillar of our discussions today. I express appreciation for the significant contribution of Sri Lankans to the development of the Maldives, and equally the valued presence of the Maldivian community here in Sri Lanka. Looking ahead, we are committed to expanding trade and investment flows, creating a more enabling and investor-friendly environment, unlocking new business opportunities. Tomorrow, Maldives Sri Lanka Business Forum will serve as a key platform to connect businesses, investors, and innovators from both countries. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު ސްރީލަންކާއަށް ކުރަމުން ގެންދަވާ ފުރަމާނަ ދަތުރުފުޅުގެ ތެރެއިން މި ޤައުމުގެ އިސް ވެރިން ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރައްވާފަ. މިގޮތުން ސްރީލަންކާގެ ރައީސާ އެކީގަ މި ބޭއްވި ބައްދަލުކުރެއްވުންތަކުގެ އިތުރަށް ސްރީލަންކާގެ ބޮޑުވަޒީރު އަދި ޚާރިޖީ ވަޒީރުގެ އިތުރަށް މި ޤައުމުގެ ޤާނޫނު ހަދާ މަޖިލީހުގެ ރައީސް ވެސް މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއާ ބައްދަލުކުރައްވާފަ. އަދި ފުރަތަމަ އަޅުމެން ބަލާލަނީ ރައީސުލްޖުމްހޫރިއްޔާއާއެކީގަ މި ސްރީލަންކާގެ ބޮޑުވަޒީރު މި ބޭއްވި ބައްދަލުވުމުގަ ދެއްކެވި ވާހަކަފުޅުތަކަށް. މިގޮތުން މި ބައްދަލުވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާފަ ވަނީ ރާއްޖެއާ ސްރީލަންކާއާ ދެމެދު މިއޮތް ގާތް ގުޅުމުގެ އިތުރަށް ހާއްސަ ގޮތެއްގަ މިދިޔަ އަހަރު ސްރީލަންކާއަށް އެރި ތޫފާން ސައިކްލޯން ޑިޓުވާއާ ގުޅިގެން ސްރީލަންކާއަށް ކުރިމަތިލާން ޖެހުނު އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ ގޮންޖެހުންތަކުން އަރައިގަތުމަށް ސްރީލަންކާގެ ސަރުކާރުން ކުރަމުން ގެންދަވާ މަސައްކަތްތައް ފާހަގަކުރައްވާފަ އެބަވޭ. އަދި ދެބޭފުޅުން ވެސް މިވަނީ ރާއްޖޭގަ ދިރިއުޅޭ ސްރީލަންކާގެ ރައްޔިތުން ރާއްޖޭގެ ގައުމީ ތަރައްގީގެ މަސައްކަތްތަކަށް ދެމުން ގެންދާ އަގުހުރި މަސައްކަތްތަކާ ނުވަތަ ޚިދުމަތްތަކުގެ އިތުރަށް ސްރީލަންކާގެ ދިރިއުޅޭ ރާއްޖޭގެ ރައްޔިތުން މި ގައުމުގެ ތަރައްގީގެ މަސައްކަތްތަކަށް ދެމުންދާ މާނަހުރި ޚިދުމަތްތަކުގެ އަގުވަޒަން ކުރައްވާފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ސްރީލަންކާގެ ބޮޑުވަޒީރުގެ އިތުރަށް ސްރީލަންކާގެ ޚާރިޖީ ވަޒީރު ރައީސުލްޖުމްހޫރިއްޔާއަށް މި ކުރެއްވި އިޙްތިރާމްގެ ޒިޔާރަތުގަ މިވަނީ ސްރީލަންކާއާ ދެމެދު މިއޮތް 60 އަހަރުވީ ސިޔާސީ ގުޅުން އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ އަދި ސިޔާސީ ގުޅުމުގެ އިތުރަށްވެސް ދެގައުމުގެ ދެމެދު މިއޮތް އަހުވަންތަ ގުޅުން އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކާ ގުޅޭގޮތުން މަޝްވަރާ ކުރައްވާފަ. އަދި ތަރައްގީގެ މުހިއްމު ދާއިރާތަކުން ގުޅުން ބަދަހިކުރުމަށާ، ހާއްސަކޮށް ތިމާވެށި ހިމާޔަތްކުރުމާ، ފަތުރުވެރިކަން އަދި ވިޔަފާރީގެ ދާއިރާއިން އެއްބާރުލުން އިތުރު ކުރުމާ ގުޅޭގޮތުން ވެސް މި ދެބޭފުޅުން މަޝްވަރާ ކުރައްވާފައިވާކަން ފާހަގަކޮށްލެވޭ. މީގެއިތުރުން ސްރީލަންކާގެ ގާނޫނު ހަދާ މަޖިލީހުގެ ރައީސް ޑޮކްޓަރ ޖަގަތް ވިކްރަމަރތން ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހަށް ކުރެއްވި ޒިޔާރަތުގަ މިވަނީ ދެގައުމުގެ ގާނޫނު ހަދާ މަޖިލީހުގެ ގުޅުން ހަރުދަނާ ކުރުމުގެ ގޮތުން މޯލްޑިވްސް ސްރީލަންކާ ޕާލަމެންޓްރީ ފްރެންޑްޝިޕް ގްރޫޕާ ސްރީލަންކާ މޯލްޑިވްސް ޕާލަމެންޓްރީ ފްރެންޑްޝިޕް އެސޯސިއޭޝަން މެދުވެރިކޮށް މަސައްކަތްކުރުމުގެ މައްޗަށް އަލިއަޅުއްވާލައްވާ ވާހަކަފުޅު ދައްކަވާފަ. އަދި މުއައްސަސާތަކުގެ ހިންގުން ހަރުދަނާ ކުރުމަށް ދެގައުމުގެ ގާނޫނު ހަދާ މަޖިލިސްތަކުގެ މެދުގަ ތަމްރީންގެ ފުރުސަތުތައް ފަހިކޮށް، މައުލޫމާތު ހިއްސާކުރުމަކީ މުހިއްމު ކަމެއްގެ ގޮތުގަ ދެބޭފުޅުން ފާހަގަކުރައްވާފަ އެބަވޭ. މި ބައްދަލުކުރެއްވުން ނިންމަވާލައްވަމުން މިވަނީ ދެގައުމުގެ ގާނޫނު ހަދާ މަޖިލީހުގެ މެމްބަރުންގެ މެދުގަ އެއްބާރުލުން އިތުރަށް ފުޅާކޮށް، ދެގައުމުގެ މެދުގަ އޮތް ޒަމާންވީ ގުޅުން އިތުރަށް ހަރުދަނާ ކުރުމަށް ދެބޭފުޅުން މި އިއްތިފާޤުވެ ވަޑައިގަންނަވަމުން މި ބައްދަލުވުން ނިންމަވާލައްވާފަ ވަނީ. އާދެ، ރައީސް ސްރީލަންކާ މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން މިވަނީ ސްރީލަންކާގެ ކޮލަމްބޯގެ އެންމެ ދުވަސްވީ އެންމެ ބޮޑު ޕާކަށް ވަޑައިގެން އެތަނުގަ މި ގަސް އިންދުމުގެ ރަސްމިއްޔާތުގަ ވެސް ބައިވެރިވެވަޑައިގަންނަވާފަ. ހާއްސަ ގޮތެއްގަ ސްރީލަންކާއަށް ޚާއްޞަ ގަހެއް މި ރަސްމިއްޔާތުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ އިންދަވާ ދެއްވާފަ. މި ފާހަގަކޮށްލެވޭ ހަމަ ތިމާވެށީގެ ގޮތުން އެއްބާރުލުން ދިނުމާ އަދި ދެގައުމުގެ ގުޅުން ރަމްޒުކޮށްދިނުމުގެ ގޮތުން މި ގަސް އިންދުމުގެ ހަރަކާތެއް ކުރިއަށް ގެންގޮސްފަ ވަނީ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސްރީލަންކާއަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގަ ރައީސްގެ ދެކަނބަލުންގެ ޝަރަފުގަ މިވަނީ ސްރީލަންކާގެ ރައީސް އަނުރަ ކުމާރަ ދިސަނަޔަކެ ޚާއްޞަ ޖާފަތެއް ދެއްވާފަ. މި ޖާފަތް ބާއްވާފަ މިވަނީ ސްރީލަންކާގެ ރައީސްގެ ރަސްމީ ގެކޮޅުކަން ފާހަގަކޮށްލެވޭ. މި ޖާފަތުގަ ރައީސްގެ ދެކަނބަލުންގެ އިތުރަށް މި ދަތުރުފުޅުގަ ބައިވެރިވަޑައިގަންނަވާ ސަރުކާރުގެ މަތީ ފަންތީގެ ބޭފުޅުން ހިމެނިވަޑައިގަންނަވާ. އެގޮތަށް ބަލާލާއިރުގަ މި ޖާފަތުގަ މިވަނީ އިޤްތިޞާދީ ތަރައްގީއާ ބެހޭ ވަޒީރުގެ އިތުރުން ޚާރިޖީ ވަޒީރާ މަސްވެރިކަމާ ބެހޭ ވަޒީރުގެ އިތުރަށް އަދި ދާޚިލީ ސަލާމަތާ ބެހޭ ވަޒީރުވެސް ބައިވެރިވެވަޑައިގަންނަވާފަ. މި ޖާފަތުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާއާ އަދި ސްރީލަންކާގެ ރައީސް ވެސް މިވަނީ ބަޔާނެއް ދެއްވާފަ. ދެބޭފުޅުންގެ ބަޔާނުގަވެސް ދެގައުމުގެ ދެމެދު މިއޮތް އަޚުވަންތަ ގުޅުމުގެ މައްޗަށް އަލިއަޅުއްވާލައްވާ ވާހަކަފުޅު ދެއްކެވި. އަދި ހާއްސަ ގޮތެއްގަ އެކި ދާއިރާތަކުން ގުޅުން ބަދަހިކުރުމަށްޓަކާ މިކުރެވޭ މުހިއްމު މަސައްކަތްތަކާ ބައިނަލްއަޤްވާމީ މައިދާނުގަވެސް ދެގައުމު ގުޅިގެން މުހިއްމު މަސައްކަތްތަކެއް ކުރުމުގެ މައްޗަށް އަލިއަޅުއްވާލައްވާފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ރާއްޖެއާ ސްރީލަންކާއާ ދެމެދު މިވެވުނު އެމްއޯޔޫތަކަކީ ވެސް މުހިއްމު އެއްބަސްވުންތަކެއްކަން ދެބޭފުޅުން ވެސް ފާހަގަކުރެއްވި. އަދި ރައީސް ސްރީލަންކާއަށް ކުރައްވަމުން ގެންދަވާ މި ދަތުރުފުޅަކީ ހަތަރު ދުވަހުގެ ދަތުރުފުޅެއް. މިއީ ސްރީލަންކާގެ ރައީސްގެ ޚާއްޞަ ދައުވަތަކަށް އެމަނިކުފާނު ކުރަމުން ގެންދަވާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގަ މިވަނީ ރައީސްގެ ފުރަތަމަ ދުވަހު ސްރީލަންކާގެ ރައީސާ ބައްދަލުކުރައްވާ ދެގައުމުގެ ދެމެދު މިއޮތް ގުޅުމާ ގުޅޭގޮތުން މަޝްވަރާ ކުރައްވާފަ. އަދި ދެގައުމުގެ ވެސް އިސް ވެރިން ހިމެނޭހެން ރަސްމީ މަޝްވަރާތައް ވެސް ކުރިއަށް ގެންގޮސްފަ. بسم الله الرحمن الرحيم. Your Excellency Anura Kumara Dissanayake, President of Sri Lanka, Honorable Doctor Harini Amarasuriya, Prime Minister of Sri Lanka, Honorable Ministers, distinguished guests, ladies and gentlemen, good evening and Assalamu alaikum. Allow me at the outset to thank my dear friend President Dissanayake for the warm and gracious sentiments you have expressed about me and the Maldives. May I also thank the government and the neighborly people of Sri Lanka for the warm welcome and generous hospitality accorded to me, my wife Sajida, and members of my delegation since our arrival in Sri Lanka. It gives me immense joy and heartfelt warmth to be in Sri Lanka, a country that has long been a part of the Maldivian story. This evening is not just a celebration of diplomacy. It is a celebration of a friendship that flows gently and deeply, like the oceans that connects our two island homes. For centuries, the waves between our shores have carried more than trade and travelers. They have carried trust. They have carried love. ރައީސްގެ މި ދަތުރުފުޅުގެ ދެވަނަ ދުވަހު ވެސް މުހިއްމު ކަންތައްތަކެއް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައި އެބަހުރި. އޭގެ ތެރޭގަ ސްރީލަންކާއަކީ ވަރަށް ގިނަ އަދަދެއްގެ ދިވެހިން ދިރިއުޅެމުން އަންނަ ގައުމަކަށް ވުމާއެކީގަ ދިވެހިންނާ ބައްދަލުކުރެއްވުން އެބައޮތް. އަދި ސްރީލަންކާގެ ވިޔަފާރިވެރިންނާ އިންވެސްޓަރުންނަށް ރާއްޖޭގަ މިހުރި އިންވެސްޓް ކުރުމުގެ ފުރުސަތުތަކާ ގުޅޭ މައުލޫމާތުތައް ހިއްސާކުރުމަށްޓަކާ އިންވެސްޓް ފޯރަމެއް ވެސް ބޭއްވުމަށް ވަނީ ހަމަޖެހިފަ.